ও আন্দু মিয়া। জি। হুনো, মনাই মিয়া উরফে মুরসালিন মিয়ার পিছে দিয়া চান্দুর এখান চক্কর না দিয়া অন্য মুখা চক্কর দেও, লাভ অইবো, বুঝছো? জি না ভাইসাব, আন্দু মিয়া অইলা কাঠবিড়ালির মতো, খালি ও গাছে নু ও গাছে যাইবা, দেখিয়া বিনোদন নিতা পারবায়। আন্দু মিয়া কাম লইয়াউ ছাড়বা। মানে? না, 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 ভাইসাব, মানে কইরাম, বিয়াটা করাইয়াউ ছাড়মু। হুনমু, হুনমু, বিয়া করাইবায় নে। কিন্তু আমার নু কথা একটা তুমি রাখতে অইবো। তুমার আবার কথা কিতা বা হুনা, আমি বুঝলাম না। হকল কথা তো রাইবার হকলর থাকে বা। কথা অইলো গিয়া, আমি তুমার কথা রাখমু, তুমি আমার কথা রাখতে অইবো। আমি তুমার কথা রাখি আমি বিয়া শাদি করমু, কিন্তু তুমি যে কথাটা রাখবায়, তুমার নাম আর আন্দু মিয়া থাকতো পারতো নায়। তুমার নাম আন্দু মিয়ারে ডিলিট দিয়া অখন থাকি তুমার নাম আলামিন আমি দিমু, অউ নামে তুমারে মানষে চিনবো। আচ্ছা ভাইসাব, আমি একটা জিনিস বুঝলাম না, আমার নাম তুমি আলামিন রাখতায় কিতার লাগি? ই নামে আমারে তো মানষে চিনা দূরর কথা, কেউ পাখিয়েও চিনতো নায়। আমার মার্কেট ভ্যালু অইলো গিয়া রে আন্দু মিয়া। আমার ই নাম কইলে না একবারে জৈন্তা থাকি কানাইঘাট পর্যন্ত, ব্রহ্মপুরের ডাউনো পর্যন্ত, জুতা যেগু সিলাই করে মসি, হেও চিনে আন্দু মিয়া রায়বার। হুনো, আমি তুমার একটা কথা। কউক্কা। তুমার নাম যে আন্দু, কুনু মুসলমানর বাইচ্চাইন্তর ইতা নাম অইতো পারে না। ইখান ঠিক আছে। মুসলমানর সন্তানর নাম অইতো অইবো ইসলামিক নাম। ইসলামিক নাম। আমি তুমার নাম যে কইছি আলামিন রাখতাম। আলামিন। আলামিন যখন নবীর যুগ আছিল, তখন নবীজিরে মানষে মায়া করিয়া আলামিন ডাকতা। আলামিন শব্দর অর্থ অইলো গিয়া সত্যবাদী, বিশ্বাস। বুঝছি আপনার মাত কথা ভাইসাব। নবীর যুগো নাম রাখছইন আলামিন, হি সময় মানুষ আছলো সত্যবাদী। আর আমি আন্দু মিয়া রায়বার, এখান যদি মাতি হাছা, 199 খান মাতা লাগে মিছা। আনলে তো বিয়ার জুড়া লাগে না। ই নাম অত বাড়ি নাম আমি লইয়া পারমু নি, কউক্কা যেন আপনার বিবেক কাটা। বুঝছি যা বুঝার, তুমার লগে আর অইতো না। তুমি যেহেতু আমার কথা হুনতায় না, তাইলে আমিও তুমার কথা হুনতাম না। তে আর যাইরাম গি রে বা, বালা থাকো। আসসালামু আলাইকুম। এই, তুমরা আমার লাইন ধরিয়া আইছো, এনে কিতা অইছে? আমারে বাবা আটকাইলেন রে বা টুনা, আমি একটা দিন বুঝলাম না গো বাবা, তুমি আমার ছাড়ো গো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। চাচাজি, তানরে দৌড়াই রাখে। ওয়ালাইকুম আসসালাম ওয়া রহমতুল্লাহি ওয়া বারাকাতু। তাইরে রে বাবা দৌড়াইরা, ঘরো একটা মিনিট রাখা যায় না। ও বেটা মনাই, তুমি সৌদি আরব তুমি কুন দিন আইলা রে বুই? সৌদি আরব থাকি কুন দিন আইলা? কও মা বাবারে। চাচাজি, ওই তো 2 দিন আগে বাংলাদেশো আইছি। ও চাচাজি, তবে একটা কথা কই আপনারে, রাগ করবা না, গুসা করবা না। কথার লগর কথা অইলো গি চাচাজি, আমারে আর আপনে মনাই মিয়া কইয়া ডাকবা না। আমার নাম অইছে গিয়া মুরসালিন। আমি যখন সৌদি আরব আছলাম, তখন আমার কফিলে আর কফিলর বউয়ে মায়া করিয়া আমার মনাই মিয়া নামটা কাটিয়া তাইন তাইন মুরসালিন নাম আমারে দিছইন। আমারে অখন সব মানষে মুরসালিন নামে চিনে চাচা। দয়া করিয়া মায়া করিয়া মনাই মিয়া নামে ডাকবা না। তবু না, মুতালিম। ও বাবা, তার নাম যদি বদলিলো, তে আমার নাম কেনে বদলিতো না? আমার নাম হেলু রাখিও না গো বাবা, নামটা বদলাইলাও। না গো মাই, তুমার নাম হেলু যে, হেলু থাও। হ্যাঁ? হেলু? চাচা রে বা, হেলু তো কুনু ইসলামিক নাম অইতো পারে না। ইসলামো কত সুন্দর সুন্দর মহিলাইন্তর নাম আছে। ও চাচা, তুমার ফুড়ির নাম আজকে থাকি হুমায়রা থাকো। কুনু দরকার নাই, আমার বাবায় কইছইন আমার নাম হেলু, হেলু থাকবো। ও মনাই ভাইসাব, উরফে মুরসালিন ভাইসাব, তাইর নাম হেলুক না বেলুক, ইতা আমরা দেখার দরকার নাই, যাইগি আইও। ও বা, কই যাইতা? তুমি যেহেতু আমার কথা হুনলায় না, দেখি তারা আমার কথা কান্তা হুনে নি, দেখি একটা বালা কাম করতাম পারি নি। খাজুর দিলাও, আস্তা গাঁওর মানুষে তো বাটরায়। খাজুর। একটাও দিলায় না, কইলে আটটা দিয়ার। কম খাইছো নি খাইতে খাইতে? তা খাওয়া যায় বা। বিসমিল্লাহির রহমানির রহিম। লও। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ কইয়া খাও। বিসমিল্লাহ কইয়া খাও। চাচা, তুমি একটা খাও, ধরো। বিসমিল্লাহ কইয়া খাও। চাচা, ডায়াবেটিস তাইলে খাইও না রে বাবা, ইটা যে মিঠা। আর চাচা, কিচ্ছু আনতাম পারছি না, ধরো। আতর। ও আতর একটা তুমার লাগি আনছি, ওটা ব্যবহার করিও। আর আজকু থাকি তুমার ফুড়ির নাম হেলু উলু নায়, তুমার ফুড়ির নাম আজকে থাকি অইলো গিয়া হুমায়রা। হুমায়রা জান্নাত তুমার নাম, সবরে কইবা, ঠিক আছে? ধরো, তাও কিতা? তুমি আমার মুখে তাও কিতা? তাই কুনু লাভ অইতো না। আমার নাম হেলু, হেলু থাকবো, নাম আমি পাল্টাইতাম পারতাম না। ধরো তুমার কাদুন নু। এখন যদি আমার নাম আমি পাল্টাইলাই, বাদে কিতা অইবো জানো নি? তাওহিদা ফাতেমায় কুনুগিয়ে আমার নাম চিনতো নায়। ও বাবা, তুমি নু বাইরে কিতা লাগি? তা খেদু তারও কিতা এগু দিছে, ওগু দেও দিয়া আমরা ইতে যাইগি, নাম পাল্টাইবার দরকার নাই। অইছে বেটি, বেটায় যখন মায়া করি দিছে, তা হোক। থাকরো নি? ওই, আইও। আচ্ছা, আচ্ছা, ঠিক আছে। ভাই, ভাই, ইবা হই যায়। না গো বাবা, আমি খেলা দেই যাম গো। না, পরে দিবে। চাচা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আয় গো। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তুমার নাম পাল্টাইবায় নি? নাম পাল্টাইতাম না। তুমি চিন্তা করো, যাইরাম। আচ্ছা রে, ও, তে আর যাও, যাইরাম। পয়সা, পয়সা। নাম পাল্টাইতায় নি, নিয়ত? কইরাম রে ভাইসাব, অত বাড়ি নাম নানি। আমি রাখতে পারতাম না। রায়বার তো মিছা মাতা লাগে সবসময়, বুঝইন না, না আপনে? মিছা মাতা খুব বেশি গুনা, বুঝছো? না, রায়বারই তো। রায়বারই। তুমি তুমার রায়বারি লইয়া থাকো ভাই, আমি গেলাম। আসসালামু আলাইকুম। বিয়া আপনে কিতা বাংলাদেশো করতা নায় নি? ওই যাও। না সৌদিত বা? ভাইসাব। ও বা মতই ভাই। অফ যাও, অফ যাও। অউ যেন মতই ভাই কইরায়, ই নাম কিতা যায়নি? আমি অইলাম গিয়া 1,18,001টা সিলেট প্রেসিডেন্ট। ও বা, অফ যাও তুমি। তুমি অততার প্রেসিডেন্ট অওয়ার বাদেও তুমারে কেউ ডরায় না। 1 টেকা চান্দা লইতাম পারি না গাঁও থাকি। গাঁও গ্রামে চান্দা বান্দা না রে বা। বড় অঙ্কে ভাই একটা দিমনে তুমারে, সবুর করো। হাছা কইরায় নি? How are you? কাইফা হালুকা? দুইও ভাষা প্রয়োগ করলাম। Nice to কাইস to পাইস, attention please. 1,18,001টা সিলেট প্রেসিডেন্ট মতই শাহ। হুনো, তুমরা দুইওগুরে কই একটা কথা। একজন মুসলমানর আরকজন মুসলমানর লগে যখন দেখা অয়, তখন পয়লাউ দিতো সালাম, আসসালামু আলাইকুম। ও হো হো হো, ওয়ালাইকুম আসসালাম। ভুল অইগেছে রে বা মনাই ভাই। অউ তো আরো একটা ভুল করলা। আমার নাম খালি মনাই মিয়া নায়, আমার নাম অইছে গিয়া মনাই মিয়া উরফে মুরসালিন। আমার কফিলে সৌদির শেখে খুশি অইয়া আমার নামর পিছে দিয়া দিছইন মুরসালিন। তাইন উঠি আমারে মনাই মিয়া নামে ডাকইন না, তাইন উঠি অখন মুরসালিন, মুরসালিন কইয়া ডাকইন, বুঝছো? না রে বা, মনাই মিয়া নামটাও সুন্দর আছলো। এ বেটা, বেশি মাতিস না। তোর যে এক নাম, ই নাম হুনিয়াও আর ভালা লাগের না, বুঝছস নি? আমি কইলাম তোর নামটা পাল্টাইলা, সুন্দর একটা আরবি নাম রাখ, মুসলমানি একটা নাম রাখ। নামর মাঝে অনেক বরকত আছে, অনেক কিছু আছে, বুঝছো? ওহো, মনাই মিয়া নামটাও পাল্টাইলিছইন নি? মা বাপে বড় শখ করি আকিকা কইরা রে বা নামটা রাখছইন, নামটা ধরি রাখতা আছলায়। না, হি ঠিক আছে। মা বাপে মায়া করিয়া, হুয়াক করিয়া, আকিকা করিয়া, ছোট থাকতে আমার নাম রাখছইন মনাই মিয়া। তবে আমার যে কফিল সৌদির শেখ, তাইন আমার নাম রাখছইন হুয়াক করিয়া মুরসালিন। তাইনও কিন্তু নানি চাইরটা দুম্বা কাটিয়া মানুষ খাওয়াইয়া মুরসালিন আমারে নামটা দিছইন। তবে হে, আমরা মুসলমানর সন্তান, আমরা আমরার বাইচ্চাইন্তর যখন নাম রাখমু, তখন আমরা দেখতাম ই নামর অর্থ কিতা, ই নামে কিতা বুঝায়, ই নাম আমরা মুসলমানির খাতাত আছে নি, ই নাম রাখলে আমরা মুসলমানি যায় নি, আমরা দেখিয়া হুনিয়া বুঝিয়া নামটা রাখতাম। হে, ঠিক আছে, আমার মনাই মিয়াও নাম আছে, মনাই মিয়া অখন ফালাই দিছি না, বুঝছো নি? কিন্তু দুইটা নাম চলের বর্তমানে। অইছে রে বা সোনা, অত মাত না। আগর খাইছলত থাকি না তিন ডাবল বেশি মাতো। আইও, যাইগি গিয়া দেখিয়া আইও, ওই। হায় রে হায়, যাইবে নে উড়াতাড়া। উড়াতাড়া করে কে? শয়তানে। আর ধীরে ধীরে কাম করে রহমানে, ঠিক আছে? ঠিক আছে। অখান অফতা। ওবা, তুমার নামটা কিতা আছিল ও ভুলি গেলাম। আমার নাম অইলো গিয়া 1,18,001টা সিলেট প্রেসিডেন্ট মতই শাহ। তুমার ই নাম যায় না, ই নাম যায়ও না একবার। তুমার নাম কিতা রে বউ? ফাহাদ। ফাহাদ, ই নাম ঠিক আছে মোটামুটি। যায়, যায়। ই নাম ঠিক আছে, কিন্তু তুমার ই যে নাম, ই নামটা পাল্টাইলাও। না বা, ই নাম মিটাইমু কিলা, হ্যাঁ? আমার মা বাপ, দাদা দাদি, চাচা চাচি, নানা নানি, সবে মিল্লা মিটিং বইছইন। বওয়ার পরে মোর নাম ইটা দিছইন মতই শাহ, বুঝছইন নি? আর সিলেট অকলতার প্রেসিডেন্ট অওয়ার পরে ইটা নাম মুই দিলাইছি, সিলেট প্রেসিডেন্ট, ইটা লাগাইছি আমি নিজে নিজে। আরে ভাই, ইতা ফালতু মাত বন্ধ করো, আর ফালতু নাম বাদ দেও, বুঝছো? আইজকে থাকি আমি মুরসালিনে তুমার নাম দিলাম মুজাহিদ। মুজাহিদ মানে কিতা জানো নি? মুজাহিদ নামর অর্থ অইলো গি জিহাদকারী, বুঝছো? ইসলামিক নাম, অউ নাম তুমার থাকউক, আর ইতা মতই বতই না। অত ওজনদারি নাম যে দিলা তার বেটা, ইতা জারতো পারবো নি? জারতো পারবো, জারতো পারবো। হুনো, আইজকে থাকি তুমি পাঁচ ওয়াক্ত নিয়ত করিলা নমাজ পড়বায়, আর তুমার নাম থাকলো মুজাহিদ। মুজাহিদ। আর তুমার এনু দিলাম আলামিন তুমার নাম, তুমার এমন এক নাম আন্দু মিয়া, ই নামর অর্থ কিতা? আলামিন নামর অর্থ নানি বড় ভারি, ইতা আমি পারতাম না, রায়বাড়ি যখন যাইগি নানি হাছাই মিছাই মাতা লাগে। আমি অইলাম আন্দু মিয়া কাঠবিড়ালির মতো, খালি মানষে গাছো দেখে আর বিনোদন লয়, কিন্তু ধরতে পারে না, বুঝছো নি? আমি অতু। ও মতই ভাই, মুরসালিন ভাইয়ে ঠিক নামউ রাখছইন, ই তুমার লগে মতই যায় নি? মুজাহিদ, কত সুন্দর নাম, সংগ্রামকারী। যা রে বো, আমার মা বাপে সুন্দর নামউ রাখছইন, ফাহাদ, মানে অইলো গি সাহসী, চিতাবাঘ। ঠিক আছে, তুমার কথা ফালাইবার মতন নায়, নামর লগে মিলাইয়া অনেক কাজ করা লাগে। কিন্তু আমার সিলক অকলতে তুমি গুসা করলে, তারার প্রেসিডেন্ট তো আমি মতই হিসাবে তারা চিনে, যেতে ই নাম যাইবো, তারা তো গুসা করতো পারে, বুঝছো নি? সিলরে লইয়া আমি চিন্তা করি। ইতা সিল টিল বাদ দেও রে বা, ইতা পাগলামি মাত বন্ধ করো, বুঝছো? তুমার নাম আইজকে থাকি অইলো গিয়া মুজাহিদ, বুঝছো? আমি তুমার নাম মুজাহিদ রাখার লাগি তুমারে একটা সৌদি আরবর খেজুর খাওয়াইরাম। খেজুর। ধরো খাও, বিসমিল্লাহ কইয়া খাও। বিসমিল্লাহ। আর নিয়ত করো পাঁচ ওয়াক্ত নমাজ পড়বায়। আর তুমার নাম সুন্দর নাম, অতার লাগি একটা খেজুর দিলাম তুমারে। বিসমিল্লাহ। আমি নিজেও একটা খাই। আমার তা সৌদি আরবর একটা খাই আর তো খেজুর। খাও, খাও। আর দেওয়া যাইতো না তুমার। আতর তো আনছি না। আছে, আছে, আছে। উবাও। খাইলো কা। দিতাম নি? আড়াও তে। আতর এরা মাখিয়া দাও, আনছি মনে হইছে। ওই দেখো, ইয়া। তা সৌদি আরবর আতর। জি, জি। সারা গাঁও লইলা গেরানে। বাহ, ও লাগে আটবার দিলাম তুমারে। আহ, সুবহানাল্লাহ, সুবহানাল্লাহ। কোন ভাই, আইয়ুক, ইতা বাদ দে, আইয়ুক। নাইস টু, ও, তুমার নাম কিতা? মুজাহিদ। মুজাহিদ। এ, যাও। Face to face, attention please, করলে কোনো ভুল ক্ষমা করে দেবেন। চলে। যাও, আল্লাহ ভরসা, আসসালামু আলাইকুম। যাও, যাও, যাও। খুব ভালা কাম কররা, খুব ভালা কাম কররা। চালাইয়া যাউক্কা, সবর নাম সালাম কইতে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কইরাম ভাইসাব, ইতা 14 বাজছে না নি, আও, ইয়া কইন্যাগু দেখিয়া আই, ওই। হ্যাঁ? কইন্যা দেখা যাই কি? হুনো এখান কথা। খুব যাই। আমি দেশো আইছি না বিয়ার প্ল্যান লইয়া। আমি আইছি দেশর মানষরে দেখমু, মাত কথা মাতিমু, এলাকা দেখমু, দেশ দেখমু, এর বাদে আবার যাইমু সৌদি আরব। এর বাদে সৌদির থাকি আমি দেশো আইমু, আই এর বাদে বিয়া করার চিন্তাধারা করমু। আচ্ছা, আমারে অখানতা ক চাইন, তোর নাম আন্দু মিয়া পাল্টাইবে নি? আমার নাম আন্দু মিয়া পাল্টাইলাই না নি? তুমি যে নাম দিছো আলামিন, ই নামে আমারে হকলে চিনতো নায়। হকলে আন্দু মিয়া রাইবার তুই কইবা আলামিন কিগু? চিনতো নায়, না নি? না, চিনতো নাম পাল্টাইতে না? না, পাল্টাইতাম না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম, মানে ইতা বালাল হুদা, আমি এই আপনার পিছে পিছে। ওই স্যার, ভাই সাব হুনুক্কা তে? ও বিদেশি ভাই সাব। কেন হুনুক্কা? কিতা আর কিতা হুনাইতায় তুমি? আমি যাই গি ভাই। না, অইতো না, না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখি চাইন বা, তুমার নাম কিতা বা? ফুরুত। হায় রে হায়, হায় রে হায়। কুনু মুসলমানর বাইচ্চাইন্তর ইতা নামও থাকে না, বুঝছো? তুমি খুব ভালা একটা ফুয়া। আমারে পয়লা দেখিয়াউ সালাম দিলাইছো। আল্লায় তুমারে ভালা করউক। কিন্তু কথার লগর কথা অইলো গি, তুমার ই যে নাম, ই নামটা পাল্টাইলতে অইবো। কেনে? দূর রে ভাই, কেনে খান বাদ দে, কো নাম পাল্টাইলিমু, আমার আতো আবার সময় নাই। তুমার আতো সময় নাই, তো আমি কিতা করতাম? কাহিনী আছে, কাহিনী আছে। হে আমারে লইয়া কইনা দেখাত যাইতো, বুঝছো? ওই, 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 তে ভাই সাব রাজি অইছইন, তাই কো যাইগি? কিওর রাজি? আমি তো কইলাম তুমারে আগেউ, পয়লাউ, যে আমি অখন বিয়া শাদি করতাম নায়, আমি অখন সৌদি আরব যাইমু, এর বাদে দেশো আইমু, এর বাদে বিয়ার চিন্তাধারা করমু, বুঝছো? আমার কইতে গেলে অখনো বিয়ারও বয়স অইছে। বয়সে সাবাল বাইচ্চা রইছো, কই কফিলো ফুড়ি আছে নি দেশো? হ্যাঁ? কফিলো ফুড়ি না? ও গেলায় আরো খান কথা, কফিলর ফুড়িয়ে আমারে খুব মায়া করে, আমিও খুব মায়া করি, তবে হ্যাঁ, আমি তারে বিয়া করতাম নায়। বিয়া করতায় নায়? আমার লগর এক রাইবার সিরাজউদ্দিন, বেটাও সৌদিত আছে, অনো রাইবারি করে, বুঝছো নি? তার লগে তুমার পাত্তা লাগাই দিমু, আর বেটায় না তুমার নানি ডাইরেক্ট কফিলর লগে দিলাইবা আন্ডারস্ট্যান্ডিং করাইয়া, আর কফিলর ফুড়ি তুমি অউ দেশো বিয়া করিলিবায়, ভালা এক সম্মান পাইবায় ই দেশো, বুঝছো নি? ই দেশো তুমার বিয়া নাই। ও ভাইসাব, অত পেচাল নিতাম নায়, আমি গুয়াপাড়াত যাইতাম, মাইনষে বার্তা চাইয়াম। আচ্ছা, হুনিয়া যাও তো, হুনিয়া যাও, হুনিয়া যাও, কইরাম, তুমার অউ নামটা পাল্টাইলাই আমি। আচ্ছা, ও ভাইসাব, আমি একটা জিনিস বুঝলাম না। কিতা? সৌদি আরব মানুষ থাকলে, উট রাখলে, বকরির ঘাস কাটলে কালা অয়। আপনে দেখি কালা অইলা না, পকপকা সুন্দর। হ্যাঁ, আমি পকপকা সুন্দর অইতাম না, তে তুমি সুন্দর অইতায় নি মিয়া? আমি তো ইতা কাম করতাম না, আমি মরুভূমির মাঝে আনি তুমার দুম্বাও রাখতাম না, উটও রাখতাম না। আমি তো নানি অইছে কিতা জানো নি, রহিমারে লইয়া চক্কর দিতাম। ও বা, বস, রহিমা কে? রহিমা অইলা গিয়া আমার যে কফিল, আমার কফিলর অইছইন গিয়া ছোট বউ। আমি তানরে লইয়া মার্কেটো যাইতাম আর বাসাত আইতাম, গাড়ি চালাইতাম, বুঝছো? বুঝছি, বুঝছি। ও বা, তুমার ইতা নানি যে নাম কইছো, কিতা নাম কইছলায়? ফুরুত। ফুরুত। ই নাম ইসলামিক নাম নায়, বুঝছো? একটা মুসলমানর সন্তানর সুন্দর একটা ইসলামিক নাম থাকতে অইবো। তুমার ইতা ফুরুত ফারুত বাদ দেও। আজকে থাকি তুমার নাম আমি দিলাম আব্দুল্লাহ। ভাইসাব, কুন আব্দুল্লাহ নামর অর্থটা কিতা? আব্দুল্লাহ নামর অর্থ অইলো গিয়া আল্লাহর অনুসারী। বুঝছি, বুঝছি। তুমার নাম আজকে থাকি আব্দুল্লাহ। ধরো খেজুর একটা খাও, খাও। আর তুমারে যেন কেউ যদি ডাকইন আর ফুরুত কইয়া তুমি জুয়াব দিবা না, ঠিক আছে? জি, জি, জি। তুলিয়া দেও, সাবর অখান তুলিয়া দেও। সাবর অখান তুলিয়া দেও। জি। তুলিয়া দেও। তুমার নাম তা বিদেশ লাগে আব্দুল্লাহ। সবসময়। ধরো, খেজুর একটা খাও। বিসমিল্লাহির রহমানির রহিম। তুমার নাম অইলো গিয়া আজকে থাকি আব্দুল্লাহ। আর কেউ যদি ফুরুত কইয়া ডাক দে, তুমি জুয়াব দিবায় না, চাইবায় না, ঠিক আছে? জি আচ্ছা, তে আমি যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এটা আর গুয়ার কাছে যাইস না আব্দুল্লাহ, এমনে আমরা কার বাড়ি কোটা না, খালা শিখছি আওয়াজ নাই। তুমি যাওগি কই যাইতায়? আমি যাইরাম। যাইরা কিনি? যাই। বালা বন্ধু থাকি এখন ফুল বন্ধু, ও দেশে বিয়া করে তুমি সৌদি গিয়া কাপাল। ইয়া, দুনিয়ার গরম পড়ি গেছে, হ্যাঁ? ওরা বাড়ি করে নিবি না কিতা? তো বাইরে নাই নিবা? ও চাচা, চাচা, ইয়া, কে বাড়ি করে? না, না, ইয়া। ও, কিতা অইছে তুমার? ইয়া, খোদার খালি শুনি সুরে বেটিলা কান্দা কিতা লাইনি? আমার কান্দাত মিলাইও না, কিতা অইছে অখান কও। হুজুর গো, ও হুজুর, তুমি কত ভালা। তুমি নানি যাওগি, আমার পড়াও লাইতে ভালা লাগে না, আমি পড়তাম নায়। দূর যা, আর নাইলে ছাত্তি দিয়া আমার কপালো দুইটা বাড়ি মার, বুঝছত নি? আমি হুজুর না, আমি ড্রাইভার বে। ড্রাইভার কিতা? ড্রাইভার চিনছ না, আমি বিয়ার মাত মাতি, জুড়া লাগাই। ও বাবা, ও মাইজি, ও বাবা গো। বাবা গো, বাবা গো, কিতা অইছে, হ্যাঁ? আমি বললাম বিয়ার মাতে আইছি। ও মাইজি, ও দূর, বুঝুন না, আমি বুঝুন না, আমি ড্রাইভার, আমি আন্দু ড্রাইভার। মাবুদ আমারে মার, তুই আমারে মার। আমি কইলাম আমি বুঝুন না, আমি ড্রাইভার। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটি, কিতা অইছে? কান্দস কিতার লাগি? বাবা গো, ও বাবা। ও দেখো, বেটাকে কি কিতা কয় জানো নি, বুঝি রায়বার না রায়বার, মানে কিতা বিয়া দিলে তো কই। না বেটি, তোরে অখন বিয়া লইতাম কেনে? কিতা রে, তুমি কিতা লাগি আইছো? না, ও তো আমার কাম যেখান ওখানোর লাগি। হে বেটা, অত অত করিস না। কিতার লাগি আইছো তোহান ক। আর আমার ফুরিরে অখন বিয়া দিতাম না, অন্য বায় যাও। ইয়া আল্লাহ, এলা বুঝরা না আপনারা, হ্যাঁ? ই দামড়া মারা ফুরি ইগু কিতা লাগি ঘরো রাখতা, বাহারা বালান ফাকি যা। বালা দামান এগু পাইছি, বিয়া দিলাউক্কা। ও কাবিন, কাবিন, আমি বিয়া বইতাম পারতাম না, তুই গিয়া বিয়া বই যা। এই বুড়ি বন্ধ কর। ও আচ্ছা, ওই আমরার গাঁওর যে মনাই মিয়া উরফে মোরসালিন সাব, তাইন তো সৌদি আরব থাকি আইছইন। তাইন নানি সহজ সরল কইন্যা তুকাইরা। ও আমার মাথাত আইলো, তোমার ফুরি তো সরল সুজা। ও আইলাম, কই দেখো, বিয়া দিলাইতে পারলে ভালা অইবো বা। এ বেটা, এই বেটা কিতা রাজি অইবা? ইয়া খোদার খালি শুনি, আন্দি মিয়া তো I am Tabdul. ও বা, রাজি অইবা নি কিতা? আমার আতো হক্কলতা, কাইল লই আইমু দামানরে, খালি কইয়া দেখো। ওই না তো স্যার, কালকে লই আইতাম নি বা। তুই যদি হকল দায় দায়িত্ব নেস, তে কালকে লই আইস। আলহামদুলিল্লাহ, কাইল আইমু লই। বাবা গো, বাবা, আমি তাই বুঝলাম না, আমি তো কইলাম আমি বিয়া বইতাম না, তুমি কেনে বাবা রাজি হও, আমি বুঝলাম না। ও আচ্ছা, রাজি অইলা তো কিতা অইলো? আর অখান কথা হেরে দি রইছি। আজকে যে রাস্তাত দেখা অইয়া মনাই মিয়া উরফে মোরসালিন সাবে কইছলা, তোমার ফুরির নাম হেলু থাকিন হুমায়রা রাখতায়। ইকটা কিন্তু করা লাগবো রে বাবা, আর না অইলে কাম অইতো নায়। আর আমারে যে কইছলা আন্দি মিয়া থাকিন ডাকিলতা আলামিন, আমিও চিন্তাধারা কইরা দেখছি, জানো নি, ইতা চাই এক কাপ খাইয়া কইছি না, আলামিন ডাকিলি। আচ্ছা রে বদা, তুই যখন কইরে তোর নাম পাল্টাইলি রে, তে যা, আজকে তো না আমার ফুরির নাম পাল্টাইলাম। আচ্ছা, আচ্ছা, আমি যাই, বাবা, লাইন কিল্লা করতাম, বুঝছো নি বা? আচ্ছা, আচ্ছা। আর দেখিও, তোমার ফুরিও কোনো বাকি যায়, বুঝছো নি? যাইলাম কেন? আপনি, আপনি কত বড় দাওয়াত, আমারে তাতি দিয়া গুদা, তোর বাপে নি আমারে গুদাইতে পারছিল। আপনি, আপনি মা তুইও না, লে যেমনে মারু কিল্লা রে, টেপ্পা বানাই দিবি। এই, ও ভাই, কই যাচ্ছে? আমার বাপে লাগি যাওয়া। দাঁড়াও, দাঁড়াও, দাঁড়াও। দাঁড়াও তুই। যাই হোক, মনাই সাব, ওরফে মুরসালিন সাবে খুব সুন্দর নাম দিছইন, মুজাহিদ। ওই, খুব সুন্দর নাম। মুজাহিদ। ইসলামিক নাম। প্রত্যেকটা মা বাবার উচিত সন্তানর ইসলামিক নাম রাখা। ওই, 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 ওই। এ বেটা, খাড়া হবে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে মতই? তোর মুখ তনে দেখি সালাম বার অয় না। কিতা বিষয়? বাবা সাজি, আজকে তো নাম মতই নায়, নাম পাল্টাইলিছি। নাম পাল্টাইলিছত? মানে কিতা? মানে অইলো চাচা, আমরার মনাই মিয়া উরফে মুরসালিন সাবে তাইনর নাম দিছইন মুজাহিদ, কারণ মতই ইগু ইসলামী নাম নায়। ও, অউ কথা নি। মনাই মিয়ার লগে তো সকালে আমার ফুড়ির দেখা অইছে। বেটায় কইরা আমার ফুড়ির নাম হেলু রাখতাম না, না রাখিয়া হুমাইরা রাখতাম। হেলু নাম বুলে বালা নায়, কিন্তু আমার ফুড়িয়ে মানের না। না, হি ঠিক আছে, তুমার ফুড়ির নাম হেলু, ইগু ইসলামী নাম নায়। তুমার নিয়ম আছিল রে বা, ফুড়িরে একটা ইসলামী নাম দিতায়। হুমায়রা নাম ঠিক আছে, ইসলামী নাম, পাল্টাইলাও। খেজুর একটা খাইয়া পাল্টাইলাও। ওই, ওই, নাম পাল্টাইয়াও খেশি করতাম। এ চাচ্চু, খেশি করতায় বাজান কার লগে কও চাই? অত বা মনাই মিয়া, উরফে মোরসালিন সাব। ওবা, ঘটনা কিতা কও চাই? কাকুয়া, তার নাম অইলো আন্দু। আন্দু নানি? বড় অইছে তার মানে কিতা খাইয়া? চান্দু খাইয়া বড় অইছে। ইগুর মাত বিশ্বাস করি না, পরে কাঁদবে বাবা, কাঁদবে। তুই কাঁদবে রে বাপু, তুই কাঁদবে। না বেটা, আন্দুয়ে আমারে কইছে, মনাই মিয়ায় বুলে তুকাইরা সহজ সরল এগু কইনা। ঠিক আছে রে বাবা, তুমার ফুড়ি সহজ সরল একটা মেয়ে, কিন্তু তার যে নেগেস আছে, ইখান হুনলে মানবো নি বুঝো? ইখান আমি কইতাম পারতাম না রে বউ সোনা। আন্দুয়ে কইছে, হে তার ম্যানেজ করবো। আর হে কইছে, আমার ফুড়ির নাম পাল্টানি লাগবো, আমার ফুড়ির নাম অইলো হুমাইরা রাখা লাগবো। আন্দুয়ে কিতা কইছে, তার নামও পাল্টাইলিছে, তার নাম বুলে আলামিন করিলিছে। আলামিন তো খুব বালা নাম। আলামিন অইলো গি সত্যবাদী। রাসুলর যুগো আমরার রাসুলর নাম আছিল আলামিন, মানে সত্যবাদী। সবে তানরে বিশ্বাস করিয়া অউ আলামিন নাম উপাধি দিছে। তে চাচা, তুমি কই যাইরায় বা? ও, আমি যাইরাম হুজুরর গেছে। আমার ফুড়ির তো তার আছে ছিয়া। হেশে যদি তারা দেখা তাওয়ার মধ্যে উল্টা পাল্টা করে, এর লাগি হুজুরর গেছে যাইরাম। ইয়া, ইয়া, ইয়া। কাকু, লাগা তাড়াতাড়ি বিয়া। যাও। আসসালামু আলাইকুম। আসসালামু আলাইকুম বাজান। ওবা, আটো, আটো। বেটারা দেখলাম মাথা কাম করের না। মনাই মিয়া বড় বালা কাম কররা। মা বাপে তো নামটা বুঝতে রাখতা। তে তো উনি আরো কোটায় নাম দেওয়া লাগে না। ওরে, এই ফুরুত, এই ফুরুত, কাম, কাম, কাম। কাম, কাম কইলে কাম আইতো না। আমার নাম ফুরুত নায়, আমার নাম পাল্টি গেছে। কিতা কইলে রে ফুরুত? নাম পাল্টি গেছে? কে পাল্টাইলো? কে আর পাল্টাইতো? অউ যে আমরার সৌদি আরব থাকি আইছইন মনাই ভাই। হায় রে ফুরুত রে, সর্বনাশ করিলছস। তার নাম মনাই কইস না, তার নাম মুরসালিন। ও, ভুল অই গেছে ভাই, আমারে ফুরুত কইও না, আমারে আব্দুল্লাহ ডাকিও। ও, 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 এই, তোর নামও পাল্টাইয়া দিলাইছইন নি মনাই ভাই? ও, তাইনর নাম তো অইলো মুরসালিন, মোর নামও পাল্টাইয়া দিলাইছইন। মোর নাম দিছইন কিতা জানি? মুজাহিদ। মুজাহিদ। আচ্ছা, আপনার নাম পাল্টাইলা না? না, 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 আমার নাম আসলে মা বাপে খুব অর্থপূর্ণ একটা নাম রাখছইন, এর লাগি আমার নাম পাল্টানি লাগছে না। ফাহাদ। ফাহাদর অর্থ কিতা জানোস নি? ফাহাদ অর্থ সাহসী, চিতাবাঘ। না রে বো, তুমারে দেখতেউ লাগের। ওরে ফুরুচ্চান, হুন, তার নামের অর্থ, মানে ফাহাদ নামের অর্থ আর মুজাহিদ নামের অর্থ সমান সমান, করো না এ নামকে অপমান। মুজাহিদ ভাই, বুঝছি, বেটা তো সৌদি আরব থাকি আইছইন, এর লাগি সবর ইসলামিক নাম নিছইন। কিন্তু আমার এখান মাথায় কুলায় না, আগর খাইছলত তো বেটার গেল না, হালিও আগর লাখান চেলেং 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 করে। বেটায় চেলেং চেলেং করুক আর যেছাতা করুক, আমি তো জানি সৌদি আরব থাকলে উট রাখইন, মরুভূমির মাঝে বকরির ঘাস কাটিয়া দেইন, খাজুর বাড়ইন, মানুষ কালো অয়। বেটা দেখি ফকফকা সুন্দর অইলো, বিষয়টা তো আমিও বুঝলাম না। ও বে মূর্খ মানব, কিতা বুঝো আর কিতা মাতো? বেটায় কিতা উট আর ছাগল রাখার লাগি সৌদি আরব গেছে নি? বেটায় এসির তলে আছিল, এসির তলে কাম করছে। আর ইতা কালা চেহারা বুঝছো নি, তুমার লগে যায়, বেটার লগে যায় না। না রে বা ভাই, তুমার কথায় আমি বড় কষ্ট পাইলাম, তুমি আমারে অপমান করলা। আরে অপমান নায়, অপমান নায়। ও ভাই হুনো, তুমার যে নাম দিছইন আব্দুল্লাহ, খুব সুন্দর নাম। এক কাম করো, অউ নাম লইয়া তুমি গাঁওত আটো, যাও। Nice to meet you, Titu ভাই, মিটু। ওরে, হ্যাঁ, হ্যাঁ, মুই তো ভুলি গেলাম, মোর নাম কিতা দিছি? মুজাহিদ। মুজাহিদ। মুজাহিদর অর্থ অইলো কিতা? সংগ্রামকারী, জিহাদকারী। সংগ্রামকারী, জিহাদকারী। হ্যাঁ। যায়, আমার যে বডি, এই যে থনাই, থনাইর লগে মনাইয়ে যে নাম দিছে, থনাইর লগে যায় মনাইর নাম। হ্যাঁ। তো এক কাজ করি আমরা। আটো। চলো। আমি তো আছলাম না রে চালাক। ওই, হ্যাঁ? উট কত বড় বড়? তা তো বিশাল, বিশাল। দুম্বো আছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খাড়াও, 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 খাড়াও। বিদেশ থাকি আইলায়, কুনু দেখা সাক্ষাৎ নাই, অউ পাশ কাটিয়া আবার যাইরাগি সালাম দিয়া, চাইরায়ও না ফিরিয়া। আর ই আন্দু ড্রাইভাররে লইয়া মিষ্টি লই কই যাও? মেম্বার সাব, মিষ্টি লইয়া যাইরাম, হে বেটায় এগু কইনা দেখছে আমার লাগি, অউ যাইরাম কইনা দেখাত। আর আরোকটা কথা আপনারারে কই, খুব খিয়াল করি নিবা, আইজ থাকি তারে আর আন্দু মিয়া কইয়া ডাকবা না, অখন থাকি তার নাম আলামিন, আলামিন কইয়া ডাকবা। অউ কিতা কও বা মনাই মিয়া, হি? তারে হারা জীবন আন্দু মিয়া ডাকিয়া আইছি আমরা। আর আমি হুনলাম তুমি গাঁওত আটরায় আর মাইনষর নয়া নয়া নাম দিরায়। অউ যে তার নাম দিরায় আলামিন, তার মা বাপে মানবো নি? যাও রে, মেম্বার এক মাত মাতলা, হি? মা বাপে না মানলে মানুক, না মানলে নাই। আমি তো মানিলিছি, আইজ থাকি আমার নাম আলামিন। এই কইছো, যাইগি আমরা। যাইমুগি, যাইমুগি। তবে আপনারে একটা কথা কইয়া যাই, আমারে আর মনাই মিয়া নামে ডাকবা না। আমার নাম অইলো গিয়া কিতা জানইন নি? আমার নাম অইলো গিয়া মুরসালিন। মুরসালিন। আমার এই যে নামটা, এই নামর অনেক কিছু আছে, বুঝছো? আর ই নামটা আমরা বাংলাদেশর যে কুনু মাইনষে আমারে দিছইন না। ই নামটা দিছইন সৌদির শেখ আমার কফিলে। বালা রে বা, বালা। নিজর নাম পাল্টাইলিছো, মাইনষর নামও জনে জনে পাল্টাইলিরায়। এক কাম করো, গাঁওর নামও পাল্টাইলাও। মেম্বার সাব, পারলে তো করিলাম অনে, তবে ইখানো আত দিরাম না। আমার চিন্তাধারা অইলো গিয়া মুসলমানর বাইচ্চাইন্তর কিন্তু মুসলমানি নাম নাই। যার নাম ঠিক আছে ইসলামিক, এর নামটা ঠিক আছে, আর যার নাম ইসলামিক নায়, এর নামটা আমি পাল্টাইলাম। আপনে দেখউক্কা, আমরা মুসলমানর ঘরো জন্ম নিছি, কিন্তু আমরার নাম কিতা? রঙ্কি, জঙ্কি, পঙ্কি, এই সেই। আমরার নাম অইতো ইসলামিক মাইন্ডর, বুঝছইন নি? যাই আর কি, দোয়া করবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আইয়ো বা। আলামিন। অন্য রকম। এরকম রায়বারি কুনু বাতা উঠায় না, না নি? রায়বারি বাতা? আয় না, না। না। আইলে দিলাই না, আমি জানি। তে যাই কি? আর যদি আয় পরবর্তী দিন যেন, ওই। আচ্ছা, যাও। বুট কিনলে আমি বলা দিছি 10টার সময় যাই, এখন বুঝলো না তুমি। আলামিন। আমার আইরাম, আমি কিন্তু বুট দিছি, টেকা 500 দিছি, 1000 দিতে আসলে। দেখলাইন, তার খাবারটা দেখলাইন। পাগলর পাগল কুনানো। বাবা বললি, কামাইতো না। আমি তো কই দিয়া, আমি বিয়া করতাম না। আমারে বিয়া দিতা পারতায় না, কাফিন্নি, কাফিন্নি বাবা। কিতা? ইনো কিতা? ইয়া মাবুদ, আমি ডরাই গেছি গো বাবা। তুই বাড়ি বাড়ি আইলি কিতার লাগি? ও ভাই। আমি তো কইলাম বাড়িত যাইতাম না, কাফিন্নি, কাফিন্নি বাবা, তুমি আমারে পিছে দিয়া ইয়া পুতল লাগান ধরছো। বাড়িত যাইতে না কেনে? তোরে নু আজকে তারা দেখাতা। আমি বিয়া বইতাম না, কইছি না নি, আমি যাইতামও পারতাম না তোমার ইন্টার সামনে। তুমি তার দোকানে তাড়িও কান নেও কি, কাফিন্নি, কাফিন্নি বাবা, আয় আমার লগে, আমার লগে। কোনো এই, এই, এই। কিতা? কই যাও, লাল শাড়ি ইন্ডিয়া বিন্দিয়া। বালা করছত রে পুত, তাইরে ধরিয়া বড় উপকার করছত আমার। আর উপকার কই করলাম বলি চাচ্চু? ফুড়িগুতারে কইনা দেখাইলে। মুখখান দি কইলা না মোরে। ওবা, মুখখান দি কইলা না কিলা? কাইনলো কইলা। কইলা তো বা, দাওয়াত দিলা না তো মোরে, দাওয়াত তো দিলা না। 1,18,000 একটা সিলের প্রেসিডেন্ট। আমার এমরার প্রেসিডেন্ট, তুমি লেটু কইয়া খাতা। ওবা, কইলায় নু ইতা প্রেসিডেন্ট বাদ দিলাইছো। এখন তুমার নাম মুজাহিদ, মানে সংগ্রামী। ভুল করে ফেলেছি রে, ভুল করে ফেলেছি। ওবা চাচাজি হুনো, মোর নাম মতো ইতই নায়, মুজাহিদ, মুজাহিদ, ই নামে করবো হিট। অইছে রে বাবা, তোর নামও পাল্টাইলিছো, আমার ফুড়ির নামও পাল্টাইলিছি। আমার ফুড়ির নাম অইলো অখন তনে হুমায়রা। ধরো তুমি অকটারে। হুমায়রা। আইও, আইও, আইও। আমার তো না, আমার তো না। আইও, আইও, হুমায়রা বা। যাও, যাও, বিয়া অইতো, বিয়া অইতো। না, আমি তো, আমি তো বাবা, তার বলে। ও ভাই, ও ভাই। কত বড় হাত। ও ভাই, বিয়া অইবো। যাও, যাও, যাও। খাবেন নি, খাবেন না। আট কইয়া। ওইটা, ও ভাই সাহেব। হ্যাঁ? আমার নাম তো পাল্টাইছইন, আমিও মানিলিছি। ইবার কইন্যা বাড়িত তারে ফিটিং দিলাইছি, তারাও রাজি, আপনিও মানিলিছইন। কিন্তু ভাই, আমার একটা কথা। কিতা কথা? ও যে এক পোশাক, ইগু পাল্টাইন না কেনে আপনে? হায় রে আলামিন, কাপড় পাল্টানির কথা কইরে। তে হুন, তোরে এখান গল্প হুনাই। গল্প, গল্প? কিতা গল্প ভাই সাহেব? তে হুন, আমি যখন পয়লা সৌদি আরব গেলাম, যাওয়ার বাদে আমার যে কফিল, কফিলে দেখি ডেইলি ডেইলি আমার সামনে আইন সাদা একটা টুপ পিন্দি। অখন আমি চিন্তাত পড়ি গেলাম, কইলাম, "রে বেটার অত বড় বিল্ডিংর মালিক বেটা, কয় একটা কোম্পানির মালিক বেটা, বেটার অত টেকা পয়সা থাকে, কিন্তু বেটা দেখি অত গরিব, বেটা একটা কাপড় কিনিয়া পিন্দে না।" ওই একটা পিন্দে। ওই একটা পিন্দে। অখন আমি আমার কফিলরে সাহস করিয়া জিকাইলাম যে, "কফিল, আপনার কিতা আর কাপড় নাই নি? টুপ নাই নি? আপনে কিতা অলান গরিব নি? আপনে দেখি এক টুপ প্রতিদিন পিন্দিয়া আইন।" অখন আমার কফিলে উঠিয়া কইলো যে, "তুইও ভাই আমার লগে আয়।" আচ্ছা, আচ্ছা। আমি তো উঠিয়া কই, "কিবা না আমারে নিয়া মরুভূমিত ছাড়িয়া আইবো।" ছাড়িয়া। আমি তো কই বেচারা মনো রাগ করিলছি। আমারে গাড়িত তুলিয়া মারছে গাড়ির টান, আমি চাইরো কলিমা পড়িয়া গাড়িত বরিছি। আমি কই একবারে নিশ্চিত, বেটারে আমি যে বাটে কইছি আর বেটা রাগ করি আমারে লইয়া যার কি মরুভূমিত নিয়া ফালাইয়া লাত মারিও, আমার কল্লা শেষ, গর্দান ফালাই দিবো কাটিয়া। ও মাই দেখি না, বেটা লইয়া গেছে কই, বেটার 2 নম্বর বউর বাসাত। লইয়া যাওয়ার বাদে ওলা আলমারি খুলছে, খুলিয়ালে দেখাইলো, মনো কয় 1000 খালি টুপ, কিন্তু এক রং, এক কালার সাদা। আমি উঠিলাম, "ইতা কিতা?" উঠিয়া কইলো, "অত টুপ।" দেখেন এক কালার, এক রং সাদা। আমার ইলান এক রং, এক কালার সাদা টুপ মনো হয় আছে 1000টা। আমি প্রতিদিনও পাল্টাই পাল্টাই পিন্দি, কিন্তু কইছে গিয়া কালার একটা পিন্দি। ওটার লাগি আমি কইরাম তোরে যে ও যে আমার টুপটা দেখরে, ইতা মনো হয় আছে আমার কাছে 90টা, দেশো লইয়া আইছি। ইতা আমি ডেইলিও একটা চেঞ্জ করি, একটা পাল্টাই, কিন্তু এক রং এক কালার। বুঝলে অইছে? অয়। অখন আলামিন এক কাম করো, আটো। কিতা অইলো? ওই আলামিন কে বাউ? আলামিন তো তুমার নাম দিলাম, ভুলি গেলায় নি? ও ভাই, যা, আমি ভুলিছিলাম। আস্তা ধরি তো হুট করি একটা নাম রাখছে না। না, না, কেউ যদি তুমারে আন্দু নামে ডাকে, তুমি জুয়াবও দিবায় না, চাইবায় না। তুমার নাম মনো রাখবায় আলামিন। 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 আল আমিন। আল আমিন। আলামিন। ওবা চাচা, কিতা বুঝো? তুমার ই সিধা ফুড়িরে বিয়া করবা নি মনাই মিয়ায়? ইতা আমি জানি না রে বসু না। আন্দু মিয়ায় কইছে হে তার ম্যানেজ করবো। ও চাচি, তার নাম অইলো আন্দু। বড় অইছে চান্দু খাইয়া, বুঝছো নি কিতা? এর কথাত রে বাজান বিশ্বাস করি না, কিতা একটা গাফলা আছে তার মাঝে। এ যখন আশ্বাস দিছে, দেখি কিতা অয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা বা আলামিন? জি। তুমি আমারে ইখান কইলায় না যে ও লিচ্চার ফুড়িরে আমি কইনা দেখাত আইরাম। অউ নু কইলাম, শ্বশুর লাগি। চাচা, no, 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 চলো, চলো। ভাই, বউক্কা, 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 বউক্কা। ও, মনাই ভাই, ও, কত তো কুনু অসুবিধা অইছে না? জি না, ইনশাআল্লাহ কুনু অসুবিধা অইছে না। মনাই ভাই সাব উরফে মুরসালিন ভাই সাব। কইনা দেখাত তো আইলা রে, অইলে আমরারে জানাইলা না। আমরা তো টেকা তরিয়া না পারতেই নু আইছি। আমিও তো রে ভাই ইতা কুনু কিচ্ছু জানি না। ইতা তো সবতা করছইন আমার আন্দু উরফে আলামিনর কায়া কারবার। ম্যাডাম, ভাই সাব, আইছি যে অত দেখিলাই, শ্বশুর আছে, পছন্দ লাগবো, পছন্দ লাগবো, দেখিলাই। বুঝছি, বুঝছি, আমি যেখান চিন্তা করছি ওখানই। তার নাম অইলো আন্দু। আস্তাটা জীবন খাইছে চান্দু, চান্দু খাইয়া বড় অইছে। আমি চিন্তা কররাম, কিতা একটা বেড়াছেড়া আছে রে তোর মাঝে। অয়, অয়, ওবা, আলামিন। জি? আমি কইরাম উঠি যাই, কইনা তো এমনে রাস্তাঘাটো দেখছি। না রে বা, রাস্তাত ইতা তো দৌড়ও দেখছো বা। রাস্তাত দেখে একটা, স্বয়ং দেখে একটা, দেখিয়া যাই। চাচা গেলা কই বা? কইনা লইয়া আও, সকাল আও। না ভাই, এই, এই, দেখি, এই, আমরা ভাই হরি যাই। ওই, আও, সকালে দেখা। ভাই, যা, কই? বও, ভাই, বও। অনো বই যা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচাজি, আপনার লগে আমার দুখান কথা আছে রে বা। কিতা কথা রে বাবা, কও চাই। আমার কথা অইলো গিয়া, আমি যে কইনা দেখাত আইরাম, কার বাড়ি আইরাম, কার ফুড়ি দেখাত আইরাম, ইতা কুনু কিচ্ছু আমি জানি না। কিতা বা, আন্দু মিয়া? জি, জি। জি, ঠিক আছে, আপনে যে কইলা সহজ সরল, সুন্দর আছে, ওই লাখান একটা জিনিস ভাইসাব, বেরেল একটু ফালাইল, ফিউজ এক লাইন, বেশি নাই। মনাই মিয়া ভাইসাব, উরুফে মুরসালিন ভাইসাব, আপনে যেন হুট করি আইলা, একটা জিনিস বুঝতা আছলা না, আন্দুর কথার লগে আন্দু দৌড় দিলাইলা। ইটা অইছে না, আপনার একটু বুঝিয়া শুনিয়া আইতা, যে কুনু জাগাত ফাড়া দিলে। না, ঠিক আছে, আমি তারে কথা দিছলাম, হে যদি নাম পাল্টায়, তাইলে আমি কইনা দেখাত আইমু। অতার লাগি তার নাম হে পাল্টাইলাইছে, আন্দু মিয়া থাকি তার নাম অইগেছে আলামিন। আমিও তার কথা রাখতে গিয়া অখন কইনা দেখাত আইছি। কিন্তু হে, আমি যদি জানতাম অলি চাচার ফুড়ি হেলু বেগম উরফে হুমায়রারে কইনা দেখাত আইরাম, তাইলে ইখানো আমি আইলাম না। ভাইসাব, কইরাম কিতা জানইন নি? আমি যেবলা আন্দু মিয়া থাকি আলামিন অইগেছি, আমার নাম পাল্টাইছি, তাইনও যেবলা নাম পাল্টাইছইন, হেলু থাকি হুমায়রা অইগেছইন। তে ভাইসাব, বিষয়টা আবার চিন্তা করি দেখি রক্ষা, আইছি যখন দেখিয়া যাই, কইনার মুখ দেখাইলাম, দেখলে হয়তো পছন্দ লাগি দিতে পারে। আচ্ছা, ঠিক আছে, দেখাউক্কা। আলহামদুলিল্লাহ, দেখাউক্কা। এরে হুনো, যতটাও করো কাম অইতো না, আমার নাম আমি পাল্টাইতাম না, আমার নাম হেলু থাকবো। চাচাজি, দেখলাম তো, তো আমি অইছে গিয়া চাচাজি, ইবার দেশো যে আইছি, বিয়া করার উদ্দেশ্যে আইছি। তে যাইরাম গি চাচা। আসসালামু আলাইকুম। যাইতায় গি নি বা? আমি তো গরিব মানুষ রে বা, এরলাগি আমার ফুড়িরে তুমি চাইরায় বিয়া করতায় না। গরিবরে তো কেউ দেখতো পারে না। একটা আমার ফুড়ি আড়ুয়াও। যদি আমি ধনী অইতাম, তে ঠিকউ রাজি অইলাম। কথায় আছে না নি রে বাবা, ধনীর মাথাত হকলেউ তেল দে, গরিবর মাথাত কেউ তেল দে না। আচ্ছা, যাওগি, যাওগি, আমার ফুড়িরে অইন্য বায় বিয়া দিমু নে। চাচা রে বউ, আচ্ছা ঠিক আছে, আমি মানমু, তুমার ফুড়িরে আমি বিয়া করমু, কিন্তু একটা শর্ত আছে। আবার শর্ত? আবার শর্ত কিতা কইলাও? শর্ত তো চাচা অকটাউ, ঘুরিয়া ফিরিয়া জাগা। তাইরে আর হেলু নামে ডাকতা পারতায় নায়। তাইরে অখন থাকি হুমায়রা নামে ডাকবায়। তাইর নাম হেলু শেষ, অখন থাকি হুমায়রা থাকতো। যাও রে, ওই যাও। অতালিয়া তুমি টেনশন করায় নি? আন্দু মিয়া থাকতো, অতালিয়া তুমি টেনশন করায়? ইম্পসিবল। ইতার নাম তো আগেউ বদলাইছি। অখন তাইর নাম হুমায়রা আপু। অইছে গো মাই, আইজকু তনে তুমার নাম অইলো হুমায়রা। জি, জি, জি। কিতা কইলে? আমার নাম কিতা? হুমায়রা। তুমার নাম হুমায়রা। ধরো বা, আলামিন, খেজুর খাওয়াও, সবরে নিয়া যাও। তুমি না একটু বলিও না। বিসমিল্লাহ কইয়া সবে খাও। খাও, বিসমিল্লাহ। হুমায়রাও খাও। আপনারে একটা কথা কই, আমরা অইলাম কি মুসলমানর সন্তান, আমরার নাম থাকতে অইবো ইসলামিক নাম, যাতে আমরার নাম হুনিয়া মানষে মনো করতে পারে যে ই মানুষ মুসলমান।